วากุมนะบอกว่าต้องอ่านสวากุมลือสำเร็จยิ่งชุบบ้านได้เลยนะมาลือสำเร็จยิ่งกู้ซ่อมไหมมาขยมเชียมในใจอ่อยลื่นลื่นติดตื่นน้าหลุดปุ๊กโอ้ตื่นทุกกาตื่นทุกกาหลุดโกนมาปีนาหาหลุดปุ๊กเจ้ปีนาเจ้หาหลุดปุ๊กอัดสกอลมาปีนาแมนแมนจะล้อมหาหลุดปุ๊กได้จูก้อยเย้หลุดปุ๊กได้จูก้อยเย้ខ្ញុំចេញទៅធ្វើការបងបងហែមើខ្ញុំចេញទៅធ្វើការអូខេបាទក្រណាស់បាទក្រណាស់ហៅថាក្រខ្ញុំដឹងថាក្របងប្អូនខ្មែរនៅក្នុងប្រទេសខ្មែរភាគច្រើនគឺបងប្អូនអ្នកដែលមិនសូវសពោទូធាអីសបោនឹងមិនមែនមកពីយើងអត់កំណត់ទេបងប្អូនណាមិនមកពីប្រជាពលរដ្ឋខ្មែរអត់កំណត់ដោយពួក CPP វាថាបងប្អូនខ្មែរដែលក្រនឹងដោយសារតែពលរដ្ឋខ្មែរនឹងអត់កំណត់អត់ចេះធ្វើអីអត់ចេះរស់ស៊ីយើងមិនក្រអីពួកគេថាមើលមើលអ្នកមួយចំនួនគេខំប្រឹងណាតម្រុំបើគេមានបានដល់ពេលយើងពិនិត្យសອບសອບទៅការប្រឹងរបស់ពួកគេហ្នឹងគឺប្រឹងលួចដីលួចដីណាប្រឹងបោកប្រាស់ប្រឹងពុកលួយហើយប្រឹងចឹងចឹងរឿងអីវាមិនមានហើយវាមានតែពួកវានោះតែគ្នាវានោះហើយមានយើងមានទៅមានស្អីបងប្អូនយើងមានស្អីទៅពុកលួយគឺយើងអត់ធ្វើអីផងមកនៃពុកលួយនៃពួកគេមិនចឹងឯណោះបាទបងប្អូនឮសំឡេងច្បាស់ទេទេណាអាចស្ដាប់បានទេបាទអូស្ដាប់បានខ្លះហើយបងសេចក្ដីបាទអរគុណច្រើនអរគុណបងសេចក្ដីហ្នឹងអវ័យដែលខ្ញុំចង់លើកឡើងមកជជែកនៅពេលនេះហ្នឹងគឺខ្ញុំចង់និយាយពីរឿងឡើយនិយាយរឿងអីក៏បានដែរណាតែរឿងទី1រឿងមានសិនចុះបាទរឿងមានបាទរឿងតាងែនបាទតាងែនមករយៈពីរឿងតាងែនហ្នឹងគ្រាន់តែហ៊ុនសែនចាប់ដើមយុទ្ធនាការដើរទិញផ្លែតាងែនគេហ្នឹងគឺថាគ្រាន់តែទៅទិញផ្លែតាងែនណាឥឡូវមានអ្នកជាប់គុកដោយសាររឿងតាងែនណាវាមិនត្រូវគាត់ដល់រឿងផ្លែតាងែនគាត់ដល់រឿងជីវភាពផ្លែតាងែនរបស់ប្រជាជនហើយប្រជាជនដែលស្រែកក្រែងក្តែងពីរឿងផ្លែតាងែនដែលគាត់រៀបរាប់នៅតាមវីដេអូរបស់គាត់ហ្នឹងណាទោះជាគាត់និយាយបែបណាក៏ដោយប៉ុន្តែគាត់មិនបានប្រមាថការពៀននៃដល់ហ៊ុនសែនឯងយើងនិយាយចំទៅប្រទេសពាណិជ្ជបតៃគេចង់មើលងាយគេចង់រិះគន់គេចង់ជេរហ៊ុនសែនអាម៉េចក៏បើប្រទេសហ្នឹងពាណិជ្ជបតៃថាត្រូវណាបើគេអ្នកជេរហ្នឹងវាមិនទៅជាប់ទោសជាប់បីទេណាបងប្អូនណាអត់មានជាប់ទោសជាប់បីទេនៅស្រុកនេះតែដឹកនាំល្អគេតសាដឹកនាំមិនល្អគេជេរហើយអាហ្នឹងវាជារឿងធម្មតានៅស្រុកអាធាងនេះណាបាននៅសភាកៀងនឹងអញ្ចឹងហើយដោយឡែកនៅក្នុងប្រទេសកម្ពុជាយើងគាត់អ្នកគ្នារៀបរាប់ពីរឿងតាងែនដែលសន្យាទិញឲ្យគ្នាបេះហើយដល់គ្នាបេះហើយស្រាប់តែម្ដងថាយកម្ដងថាអត់យកគាត់តែរឿងអញ្ចឹងណាបងប្អូនរឿងអញ្ចឹងណាឥឡូវយកម្នាក់ទៅដាក់គុកបាត់ហើយណាកាត់ទោសឲ្យគ្នាជាប់គុក10ខែបងប្អូនកត់មើលរឿងតាងែនរឿងតាងែនហ្នឹងហើយអាខ្មែរម្ចាស់ប្រទេសតាមពិតឥឡូវនេះកាត់ទោសហើយកាត់ទោសដាក់គាត់នឹងដាក់គុក10ខែបាទតឡាកានឹងកាត់ទោសយីអាតឡាកានឹងទៀតថាអារបបហ៊ុនសែនទៅវាប្រភ្លឺណាថាអា
นี้จับตัววิปปลืออันนี้หาตัววิปปลือได้เลยจึงมีอัตราการตลอดอัตราการวิปปลือที่วิปปลือที่ยี่ปูอย่างนี้ปปลือต้องอ้าต้องมองมาปูคนแซนมาดักนอนมาดักปะไปยืนจนนี่ปูอันนี้ยมยมทาบองโปนแบบมือขวัญเอื้องแต่งงานกับไปกบเลยนะเอื้องแต่งงานซะเอาลูกไอ้ลูกนะก้อนเอื้องแต่งงานบองโปนหน่อยก้อนเอื้องปนังซะแล้วดักกบขึ้นมาเอ๊ะปูอันไปขึ้นไอ้อันนั้นบะสนาจีสกเกสูบูลวิ่งก็โยเวตดักกกจังมื้อเวเสียจังไม่ได้นะผู้อ่าอ่อนนั้นนะเวទៅจริงจังอ่อទៅเวទៅจริงจังอุ๊ยมีปกอเรื่องปกอแอวไอ้ដល់ពេលកាត់ទោសគ្នាកាត់ទោសពីរឿងណែអីកាត់ទោសពីរឿងថានិយាយព័ត៌មានមិនពិតយីអាចពិតមិនពិតគាត់តែគេនិយាយតើវៃមកពីឯងនឹងសន្យាថាទៅទិញផ្លែណែតងែនហើយធម្មតានៅសុកសុកបើសិនណាជាគ្មានអាញាធនណាមួយប្រាប់គ្នាទេគ្នាមិនទៅធ្វើយ៉ាងទេណាជឿខ្ញុំទៅគ្នាមិនទៅធ្វើយ៉ាងទេគ្នាមិនខឹងដល់ត្រាក់នឹងទេព្រោះតតាអាញាធប្រាប់ឲ្យគ្នាបេះណាប្រាប់ឲ្យគ្នាបេះហើយគ្នាបេះហើយមិនមកយករបស់គ្នាអានឹងបានគ្នាខឹងអ្នកគ្នាខឹងហើយគ្នានិយាយទៅអាខឹងមានអីនិយាយក្រៅតែពីហ្នឹងបាទឥឡូវយកគ្នាទៅដាក់គុកបាទអញ្ចឹងបានថាខ្ញុំពេលខ្លះខ្ញុំមិនចង់មើលអាហ្នឹងខ្ញុំថាបើសុខទេថ្ងៃណាសុបុលវិញអាតឡាការហ្នឹងឯងយកទៅដាក់គុកឯងទៅអស់អាតឡាការសុខម៉ែរងឯងហ្នឹងណាយកវាទៅដាក់គុកឲ្យអស់មើលឲ្យវាស្គាល់គុកម្ដងវាធ្លាប់តែយកគេទៅដាក់គុកឲ្យវាស្គាល់គុកម្ដងមើលអាសាលាការអស់ហ្នឹងអាចៅក្រមបរិយាញ្ញាអស់ហ្នឹងវាឈួតតែមកអាច្បាប់ស្អីវាអាហ្នឹងអេអានេះខ្ញុំមិនចង់និយាយអីនេះទេប៉ុន្តែគាត់តែចង់ដឹងថាពួកវាហ្នឹងពួកវាមានតែគិតទេនៅពេលណាមួយនៅពេលណាមួយដែលវាអយុត្តិធម៌អញ្ចឹងដែលវាគ្មានអីដែលវាធ្វើអីឲ្យគ្រាន់ណាបានបញ្ចេញការនិយាយការនេះណាស្រាប់តាគាត់ទៅបណ្ដឹងចោតគ្នាទៅព័ត៌មានមិនពិតអអាស្ថាប័នព័ត៌មានមែនតែនវាដើរឆ្លុះមួយប្រជាជនបងប្អូនមើលដោយករណីរឿងស្អីហងសំណាងស្អីគេនោះបងប្អូនគិតមើលករណីរឿងហងសំណាងអីទៅឆ្លុះជាមួយប្រជាពលរដ្ឋទៅឆ្លុះរឿងគេជេរពួកអ្នកកសែតអាឆ្កែអាឆ្មាចំយ៉ាក់ខ្ញុំថាអោសុកអោសុកណាអាឡូវនឹងក្រមព័ត៌មានហ៊ុនសែនហ្នឹងវាខ្លាំងណាវាខ្លាំងជាងកន្លែងណែវាចង់ខ្លាំងជាងតឡាការវាចង់ខ្លាំងជាងអាញាធរឥឡូវអាញាធរឥឡូវហ្នឹងត្រង់កតុយខ្ញុំប្រាប់អាញាធរហ៊ុនសែនឥឡូវណាឲ្យតែឃើញពួកអាអ្នកកាន់កាមេរ៉ាទៅភ្ជួងណាអាញាធរញ័រញ័រញ័រពងមកពេលសាមមាត់គេហៅតែញាប់ផ្លោកញាប់ផ្លោកអត់ហ៊ានជាមួយពួកអាកសែតអស់ហ្នឹងទេអាកសែតសង្គមហ្នឹងណាជាមួយសានមុនធឿនជាមួយអផៃវណ្ណៈជាមួយខាន់សវណ្ណជាមួយហងសំណាងជាមួយនឹងអាព័ត៌មានសង្គមតាខៀវកញ្ញារិទ្ធប្រើចុះតាមខែតាមអីហ្នឹងណាដែលខ្សែគេហ្នឹងណាហើយអាពួកសារព័ត៌មានហ្នឹងយកសិទ្ធិពាក្យសម្ដេចអនុសាសន៍សម្ដេចពុកណាសម្ដេចនាយករដ្ឋមន្ត្រីចំយ៉ាខ្ញុំថាអោបងប្អូនហើយឥឡូវនឹងវាទៅជាអ្នកកសែតនឹងមើលអាអ្នកកសែតវាដើរឆ្លោះហើយវាទៅសួររឿងតម្លោះអីវាទៅរោរឿងគេមកណានិយាយរួមអ្នកកសែតឥឡូវមានសិទ្ធិទៅរោរឿងប្រជាជនប្រជាពលរដ្ឋឥឡូវនឹងប្រជាពលរដ្ឋជាម្ចាស់អំណាចនឹងវាអន់ជាងពួកវាទៀតណាយីបងប្អូនណាអញ្ចឹងបានខ្ញុំថាយីអាយទៅដកកអារឿងមិនគួរចាប់ដាក់គេដាក់គុកចាប់គេដាក់គុកអារឿងដែលត្រូវចាប់មនុស្សដាក់គុកវាអត់ចាប់វាបដោយឲ្យគ្នាវាកាន់អាឡ័យកាន់អាញាបានអ្នកកសែតមួយនឹងចេញពីក្រសួងមកហ្នឹងអានោះយកកាមេរ៉ាដើរភ្ជួងគេមក
ตาพยองเกมออกหายสำลัดแกไอ้คลายออดไอ้คลายออดขย่มเนี่ยกระแซนะขย่มมาสู้จังดังมือหายได้บานจีนไอ้เงินหายขย่มมาใช้หายเนี่ยกระแซนะใช้ยี่เนี่ยกระแซนะมันทอมันได้ด้วยนะเนี่ยกระแซนะจอมยางยำตาจอมไม้ออกจอยางอ่ะกรมการดักน้อมอาบเพลือหุ่นใส่นี่เออยำเย็นยังบันเอาด้วยไอ้เจ้าบอมมันปะเพลือนะยูยูเตอร์จีเหืองปู่อันเนี่ยปอดเมียนนั่งเตอร์ชลัวจมวยปะจีปอรอดเตอร์เจคนี้เตอร์ไล่เฮ้ยบองโอนไอ้บองโอนจังไอ้บ้านยำท่าจังไอ้บ้านยำท่าเอาลูกไอ้ลูกลูกแผลไอ้ลูกแผลเอาสัตว์ไอ้สัตว์ขย่มเวือหัวนึงเย่ดมะยังไปขย่มเคยยังยี่บอกนะเรื่องพลายต่างไงกีธาคณีนั้งในยี่ผมเลิกปอดเมียนกับตัวคณีปับไทยยี่อาจจะพูดบอกนี่ไปอันนั้นเวทเธอเอาตะเกียกระไรกับไฮมองอันนี้ส่งไปแต่ยื่นอัดมีเหนืองไอซ่าก่อนนะเคยตึงเวอร์บอกพวกเวทเธอนั้งไปตึงไปใส่เฉียวใส่เฉินนี่บอกวันได้ยกวิทย์แต่โอ้มวยแต่คะแนนในใจน้องนะย่อแต่กัดโตคะแนนดักกุ๊กผมมวยขายพอทำเมียนสังคมผมปลว่าสมลดเกย์พองกับเรียมเกย์พองจ้วงเกย์พองเมียนอักลับผมแม่สำหรับชีวิตเกย์ทีเดียวอัดเมียนจวบกุ๊กจวบจะว่าใส่โดยอาจให้วันนั้นไอ้จะดำอานุผมแม่ชีวิตสมไปแต่ลูกซองลังเตอร์เวผมแม่ชีวิตลูกรัฐพอลคณีเวียเวก่อนเอาคณีเวียแต่ส่งตัวลูกให้เวียแต่สาวเด็ดเวียนอมคณีแต่สาวคณีเวียเด็ดเวทาเน่มันนึกโดยภัยวันนะเจส่งตัวฮะเวียอาจจะฉบับมองใหญ่เวียอุดเวียท่าเจดังกับพ่อเจกายคลุนโดยแม่อาคิบังเอออันเจไอจังดมองนะนะอาเฮืองคณีขอนายจีมาเพียบคณีในใหญ่บันนั้นจบกบอาเหืองสำหรับมนุษย์ชีสาเทียร์นะเวเตอร์ชีเอาคณีเวเตอร์สมตุบวยคลุนอะไรบอมบ์เกิดเมื่อเมื่อกรมท่าเล่าเนี่ยรองครูชื่อจับสมไปแต่เนี่ยเมื่อโดยขย่อมแม่สมไปแต่เนี่ยสตับโดยขย่อมแม่ก็มีการชื่อจับจมวยนึงตึกเวอร์ดอกบอมบ์อาเท้าก่อนนั่งได้กรมในเย่ท่าอ่านในวัดฉบับมันนั่งยิ่งฉบับไม่เวใส่ดีกรมเย่ผิวงานในวัดฉบับขวานแต่คะแนนในเย่บีเอิงเมียนมูลละเฮ็ดบะก้มแต่สำแตกต่างไงแซนเจนั่งนะก้มไอ้ก็คะแนนไปจีบบรอดนะยังเฉินไปจีบบรอดสนาสมอยรอดทำไปบ้างอ่านนั่งชี้กระตับปะไก่บรอดอ่ะไปจีบบรอดผลัดบ้านไอ้มันไอ้โหตีพซาไอ้ไปจีบบรอดไปจีบบรอดเอาเรื่องเยอะๆของขั้นมีผู้ยังอ่านสมัติเพียบในขนมการเราตีพซาไอ้ไปจีบบรอดตีมวยติปี้ยืงอัดมันเธอการเงินนังซ้อปิดแต่บงเลยยืงอัดเธอการเงินนังซ้อต่อแต่ระบอการให้อัดเมียนตีปซาจับประดามเธอไอเงินหน้าตัดไทยตัดท่าอัดเมียนอะไรเพลนอัดเมียนไอฉบับล้อในกระนองการเธอการเงินต้องอ่านหนึ่งบ้องโอนกันมือจังไงบ้านไทยบุกอัดเท่าก่อนนี่ไว้อาผู้อาเท่าก้อนนี้บานอาประจูนเอาเตอร์เนอมวยปอลปอลให้เอาปอลปอลเลี้ยงใหญ่ทบงจอปอลละใส่ใหญ่แมนนะสนางให้ปอลปอลอัดเนื้อปะทะทะเตอร์เวียนนั่งไงจะกรมเนี่ยเผลอทบงจอปอลละใส่เยี่ยจอบเตอร์ผู้อานั่งไงไอ้ดอกผู้อาเผลอทบงจอปอลละใส่นึกมาดักน้อมมือคือยังไงดักน้อมจังอะไรเวียนเผลอทบงจอไปไปโดไปเผลอทบงจอปอลละใส่เวียมาเผลอจะบักแม่เวียจะบักเอเวียอันนั้นไงเบอร์มันเอาไอ้กิจเจมไรไอ้ทำไมไปเจอปวรสเมียนไอ้แก้วตาปิดข้างไอ้เจไอ้นั้นนะอะไรกิดเมื่อมืออันนั้นด่าจอมคืนนั่นน้องไงขอยนั้นเมียนอะคลาเมาเจอ่าเจดังอ่าล่องอ่าชูดเอ้มาเจจังไงไงเมียนสุดเจไอ้ยันเลยนั่นไอ้ก่อนป้าไอ้เจบันไงนามุ้ยประหยัดประหยัดดาวเวไหนมาลอง
ta đào về này mà đó là bộ nó không qua lại anh nâng quam thổ xin thì phí dạy nâng lo mò chi à lông lo mò chi ấy đi cục đôi chặt kia nâng à phê của à phê ai có đi luôn nè cho cái bàn thả của à phê ở đây vì ạ đăng cơ luôn vì ạ đăng cơ luôn thả viên nâng ngay ngay khỏi à chứ bà mẹ viên chứ bà ơi viên nó nâng đặt cục vậy vì ăn nuông cái này hơi nè vì đăng ta sẽ lãnh hôn sản thì à chẳng cuốn bà không yên hôn sản thôi chẳng hết mà ta kê nâng này dây hướng lại tăng em đó nói khoản là hướng lại tăng em phở sao ta ăn cái đó ai ta tính à, ai ta đa tính sao ta chụp ca chụp vai sốc ai đa bê hai đa bê hai bông vô đơn mày ấy cái tha sầm tách bà ca hai tinh tai miên na nẹt khó thế cả đôi mẹ áp bạc cánh anh đứng chia sấy anh đứng miên nẹt khó sấy anh khơi từ tinh tai chấm ca miên nẹt miên smart là phụ ấy từ tinh chấm ca miên nẹt khó smart là kiểu bập bơ này kiểu mình tăng đấy anh đứng đôi cha đứng son đẹp phim mai về anh đứng chụp bắp mai về ấy son đẹp phim mai về ta đang dây chân ngón dưới mình mưa nghe son đẹp phim thì mình mưa nghe biết son đẹp phim thì bàn tay son đẹp phim đại tranh pi phụ về nâng á thì hơi son đẹp phim mai về son đẹp phim ta về đi hơi chụp bắp nâng ta về đi nè kê chân á dây ọt bàn chân á quả là hướng chi vào phim ta hướng vô bái hướng vô bái ta hơi quả là hướng khi nên dây bị hướng chi vào phim quả là dây bị hướng tầm đâu sẽ chấm cá cắt tô khi nè cắt tô nó cô bầm non về nó xảy cô bầm non với trong bầm miên nè khôi khôi tiết đôi chia sợ ấy miên còn ơn ngược lại một to mà đó đôi chia xây xây nó cái trong phép tha nè anh cắt tô à nè lại miên nó mũi nè à nè miên bột à à nè miên sợ nè à nè miên lại chưa đợt tay đợt tay đâm vào lại đợt tay đợt tay ấy còn thưa đôi nè lại miên nè đôi lại miên này khi đấy cho tô đọc khai chứ nghe lấy vì bờ chân chân mau cầm đêm kia ấy ừ à đi việc bà cá ai vô tay thoa sừng cô men tên nè hãy đòi chẳng ao cái sờ lanh vía mấy trả lời nừng ao cái sờ lanh phu vía mấy bò bồ nè ao cái sờ lanh phu vía mấy á đọc bê kinh dây tới cái thằng à long ấy cho tập bà co cầm thắng á à anh bà co cầm thắng bởi anh chưa bà kì mừng mừng á anh kì mình khăn anh còn là nè khắc cái khăn kì mình dây ta à long nó chui khăn ghê nó còn là chui dây ở kia đăng nhá ở kia đăng ai à, thật thân chăng chăng ai bong bồn ơi mà nản nát cái này thế ấy hả vì dây sắt đặc quân là thò mê ta thò hướng nâng tâm mà nẹ tê mẹ tâm mà nẹ tê anh đăng ai tại anh cắt mà nẹ nâng tâm bay bằng miên chớn nẹ nhé tâm bay bằng miên chớn nẹ về chứ nghe anh nói ngay đại nhóm chồng bị chia phải bỏ bồn tha chồng bị chia phải bỏ bồn tha bỏ bồn chui bị cha nà mưa à chậm nói còn năng à lấy dây hướng khoai miên và đang chơi dây nó bay cả hai hướng à nâng tiết của họ nâng tiết hướng lại tầng ngay à lấy hướng còn à lại tầng ngay nó cứ chọc cục đây à ta hướng vô bay chọc cục hướng cặp bè nó cứ chọc cục đấy nè bỏ bồn ธรรมดาเด้ปัวนี่นั่นฉบับใส่เวเด้อันนั้นฉบับแม่เวสันติภาพแม่เวนะจังบ่ได้ตาទៅตะมองตาទៅมาខ្សែตะมองอคุณสันติภาพแม่เวอันนั้นนอมគ្នាទៅนอมគ្នាទៅอคุณสันติภาพแม่เวទៅนอมគ្នាទៅอคุณទៅហើយนอมគ្នាទៅសពះបាទជើងแม่เวនោះទៅលេងសត្តមាម៉ាក់នឹងអីពួកអំបែងក្បឿងនេះវាបកើតអយុត្តិធម៌ប៉ុណ្ណឹងហើយវាខំប្រឹងអួតថាវាអនុវត្តច្បាប់ទៀតយីច្បាប់វាមានច្បាប់ខុសនឹងច្បាប់ត្រូវដែរបើច្បាប់ធ្វើឲ្យហឹកឲ្យកើតហឹង្សាសង្គមច្បាប់ហ្នឹងធ្វើឲ្យវឹកវរសង្គមអាច្បាប់ម៉ែវាហ្នឹងវាថាអនុវត្តច្បាប់ប៉ុន្តែមិនច្បាប់ម៉ែវាស្អីទេអាហ្នឹងនោះអាហ្នឹងមិនមែនច្បាប់ទេណាអាហ្នឹងមិនមែនច្បាប់ទេអាហ្នឹងអនុវត្តតាមទំនឹងចិត្តរបស់ពួកវាចង់ចាប់អាណាដាក់គុកវាចាប់អានឹងដាក់គុកទៅហើយកុំភ្លេចណាអាច្បាប់ចាប់គេដាក់គុកស្រួលស្រួលនឹងប្រយ័ត្នថ្ងៃក្រោយគេយកអាច្បាប់នឹងទៅអនុវត្តជាមួយឯងវិញតាំងប្រយ័ត្នទៅ
วัวก็ท่าอ่ะปวดนี่เมียนกลุ่มนุ่มกลุ่มกวนเนี่ยอีกลุ่มกวนบ่ายเธอเอาเกี่ยกลุ่มกวนไหนเธอเอาเกี่ยขังเกี่ยมันกลุ่มบ่ายเธอทำเธออนุวัตชิมาทำเธอไม่เอาหน้าเกี่ยวเรื่องเองนะตอนนั้นบ่ายชาวประกันเกี่ยตั้งตึงตื้อขวานอาชีพแบบเพียบก็โยเกี่ยแต่ดักกุ๊กไหนไหนคอยเป็นเกี่ยเธอไหมไหนกลุ่มโยมไหนผู้ไหนกลุ่มโยมอันนั้นจังอันนี้บ่เธอทำเถอะยังมีแต่เย้ใส่บ่บ่นะปานน่ะเวชกูดเวตึ๊ดชกูดจังเถอะอืมឥឡូវនិយាយរឿងនឹងប៉ុណ្្នឹងចោះរឿងថ្ងៃហ្នឹងតើនិយាយទៅវានាំឲ្យឈួលក្នុងអោរ៉ាព្រោះនេះសួរថាវាមិនទៅប៉ះពាល់ឲ្យខ្ញុំទេវាជាប់គុកអ្នកជាប់គុកហ្នឹងទេប៉ុន្តែគ្រាន់តែខ្ញុំខ្ញុំអាណិតកសិករគ្នាធ្វើតាមបៃលក់ហើយក៏ចង់ជួយប្រទេសជាតិចង់ជួយអីចឹងដែរមែនទេហើយក៏ធ្វើបងពួនបងអីចឹងដែរការលក់ផ្លែតង្ហែនផ្លែអីតាមអីទាំងអស់ហ្នឹងសិតតាគេបងជូនរត់ជូនអីចឹងដែរមិនមែនណែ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 មិនមែនជាបរដ្ឋនឹងបើជាបរដ្ឋខ្ជិលថាជាបរដ្ឋខ្ជិលទៀតដល់បើជាបរដ្ឋធ្វើបានហើយរអត់ឲ្យបានទៀតហើយដល់ពេលអញ្ចឹងបើជាបរដ្ឋមិនធ្វើវាថាជាបរដ្ឋខ្ជិលដល់ពេលបើជាបរដ្ឋធ្វើភោគផលបានរហូតទីផ្សារអត់មានវាថាមិនមែនជាកំហុសរបស់រដ្ឋាភិបាលទេដោយសារតែសេដ្ឋកិច្ចទូទាំងពិភពលោកអីចឹងទៅពួកអានេះអត់អស់លេសហ្មងអានឹងវាដឹងតើវារកសម្រាប់ច្រាស់ច្រំខ្លួនវាហ្មងវាអត់មានគិតអីទៅឲ្យតើវាបានច្រាស់ច្រំយេចាំទៅមកខ្ញុំណាណាចប់និយាយរឿងណាតែនិយាយរឿងហ្នឹងខ្ញុំវាវាឆេះវាឆេះក្នុងចិត្តអាភ្លើងហ្នឹងវាក្តៅវាខាងក្នុងអាភ្លើងហ្នឹងវាក្តៅខាងក្នុងចង់តែជេរពួកវាហ្នឹងអាហ្នឹងវាជាទំនួលខុសត្រូវរបស់ពួកវាហើយណាណាថាខ្ញុំអសិលធម៌ក៏ថាទៅមនុស្សថាខឹងវាមិនដែរនិយាយល្អទេណាខឹងយាយអត់ខ្វាយអានឹងចឹងនិយាយប៉ុណ្្នឹងថាឥឡូវយើងបញ្ចប់វគ្គផ្លែតង្ហែននឹងចោះខ្ញុំឃើញរឿងជាប់គុករឿងផ្លែតង្ហែនខ្ញុំថាត្រូវហើយចឹងដាក់ឈ្មោះអាសម្ដេចតង្ហែនសែនជ័យនឹងទៅណាឈ្មោះវាចឹងទៅអាតង្ហែនតង្ហែននឹងមកពីវាធ្វើអីណាវាខុសពីគេខុសពីឯងចឹងហើយបានឈ្មោះអាតង្ហែនចាស់ចាស់ពីដើមពាក្យថាអាតង្ហែនអាតង្ហែននឹងមិនមែនផ្លែមានទេណាអាតង្ហែនមួយផ្លែមានផ្លែអីចឹងទៅប៉ុន្តែអាតង្ហែននេះមិនមែនតង្ហែនផ្លែមានទេណាណាអានេះវាតើតង្ហែនមកវាមិនដឹងស្អីវាតង្ហែនណាតង្ហែនតែនតនណាអានឹងវាទៅចឹងណាអ្នកក្រុមអាតង្ហែនតែនតនហើយក្រុមវាចឹងទៅអ្នកក្រុមពួកអាតង្ហែនណាឬក៏បដូរឈ្មោះគណៈបកប្រជាជនទៅដាក់គណៈបកអាតង្ហែនមកទៅណាអ្នកក្រុមអាតង្ហែនគណៈបកអាតង្ហែនមកទៅអ៊ីយ៉ាប់មែនបាទនេះគឺឲ្យខូចបោះនេះគឺឲ្យខូចគេខូចឯងអស់ហ្នឹងណាឥឡូវនិយាយរឿងមកវគ្គទៀតរឿងអានេះវាមិនមែនជារឿងវិភាគហើយក៏មិនមែនជារឿងសន្និដ្ឋានដែរនិយាយតែម្ដងហើយកាត់សម្គាល់ក៏មិនមែនសន្និដ្ឋានក៏មែនរឿងពាក់ព័ន្ធនឹងសម្ដេចកាឡាហោមសខេងទៅប្រទេសបារាំងហើយមតិភិជនគេនិយាយចេះនិយាយចុះហើយក្នុងនោះខ្ញុំឃើញមតិរបស់កឹមសុខក៏គេបាននិយាយដែរជាមួយនឹង The Cambodia Daily ណែកឹមសុខគេនិយាយថារឿងស្ដេចសខេងទៅបារាំងហ្នឹងប្រហែលជាមិនមែនជារឿង
สกปรกเต้คือกรมสกคือปัดเอาตะเลือหงเดย์ทลีตำนอเดย์ทลีในขนมประเทศกัมพูชีไอ้ตำนอเดย์ทลีนั้นกรมสกก่อนเยธากรมลูกสอกให้หนึ่งกรมหุ่นสายนั้นมาหายเชี่ยตำนอพอประย่อยตำนอพอประย่อยหงเดย์นั้นหัวสอกให้เงินสุดดอกเสียไอ้หงเดย์ทลีไอ้เดย์ทลีเพื่อเฉินนั้นคือกูใจหุ่นสายนั้นคือจีเนียพลอนยกจังตื้อเวทเฟอร์ไอต่ำนอนั่งการลาการปังกราบเครียดเดวินเดอร์มาเอากรมลูกสองเคนั่งกรมลูกคนชายนั่งอย่างนั้นนะนั่งขยมก็ไอกระเพียบมาจะนวลคลาดได้แบบบอลจะมวยนั่งเหืองแต่กรมสกปานเลือกลายทานั่งเวจีปัญหาเดย์ทรีต่ำนอตีขนมไปยังเดิมแต่ขยมขยมส้มจะมีบอลโอนจะมวยนั่งครับแต่กึมส่งใช้ท่าขย่มมันแมนจมตัวหนึ่งเอาไว้ได้กึมส่งเลือกหลังได้ปัตตาให้พอได้กึมส่งเชื่อการกอดสมกอลนั้นมาให้จิตเต้าติดนะเต้าติดนะแต่เลือกปัญหาสอเคเมาปฏิปรังนั้นปีอื่นได้วิอัดจอมอ่ะวิอัดจอมกับไลน์ไปวิอัดจอมกับไลน์ก็โยบายบอสซีบีพีอ่ะกำซ่องยัยนั่งโดยปะโดปะโดปะเทียนบัดหนึ่งปะโดกาจาบารอมปะเจี๊ยบรัดทาสอเคงเมาในปะรังนั้นคือจีเหืองเดย์ทลีแต่วิ่งปันใต้เหืองสอเคงเมาปะรังนั้นตามแต่เขยมือเคยแม่เหืองเดย์ทลีดิhay mèn mèn chỉ cả mưa khơi nhỉ cứ có miên nẹt sát sát chỉ môi nâng so khẽ mèn ta chỉ môi đi thơ ca này khăn ông thơ ca này khăn ông có xuông chỉ môi so khẽ nâng kịp bán miên tầm hồi khá mà ao dương này dương ăn dây từ lưu cao sau này than từ lưu đây nhóm phép hướng đây thơ lý á cả nạ bạc bà chí chôn á hướng tầm nọ kho bà giáo nháมันแมนทออัดเมียนไอ้มีนชมตัวสกอตาคณะปะปิจิจุนเมียนตำนอพ่อประยอยปันใต้ยังแผลปะตำนอพ่อประยอยรอโฮดดอลซอเคงหดปีปะรังฟื้อเอาซอเคงหลุมป้าคืออัดเมียนเนี่ยพวกซีบีพีอะในปีได้ตำนอพ่อประยอยจ้ะวิเชชัยพ่อประยอยคืนนี้นะวิกัดพ่อประยอยเอาคืนนี้ตะวินจะมานะยังแผลเตอร์ปวด CPP บัดท่าตำนอพ่อประยอยปีเฮืองลุ่ยเจี๊ยดอ่ะเวียอัดเฮียนเทือกเอากระดุมกระแดงกระดุมกระดังดีเวียอัดเอา CPP หนึ่ง CPP ฉลุกนี้เฮืองตำนอพ่อประยอยได้พ่อประยอยนู้เวียเจี๊ยดบอกเจี๊ยดพวกเกนังใจคเนซีดอยสงัดสงัดดอยมันเอายืงดังพ่องบังยี่ปีเฮืองพ่อประยอยมุ้ยอ่ะยังแผลปุ๊ซีพีวิจัยใจคณิตซีไอ้นะวิจัยคณิตปุ๊กลุยยังหายบ้านเจ็บปุ๊ซอเคงมีนระเบียบปุ๊กลุยบอกปุ๊ซอเคงปุ๊ฮุนไซน์มีนระเบียบปุ๊กลุยบอกปุ๊ฮุนไซน์ปุ๊ไซชมมีนระเบียบปุ๊กลุยบอกปุ๊ไซชมปุ๊แมนสมอนมีนวิธีปุ๊กลุยบอกปุ๊แมนสมอนหายได้บ้านเจ็บเกอไอ้ทุกการจะมวยคณิตบ้านปุ๊นั่งสตาร์มีนกรงมีนปุ๊ต่างอ่ะยำจ้องไปเจ้าท่าย้ำจ้องแผลบอบโอทาเรื่องตำนอพ่อไปย้อยมุ้ยคอยเหล่าโฮดดาไปปะคเนี้ยตำนอพ่อไปย้อยปีเอื้องได้ปีเอื้องไอ้นั่งไงคือขณะปับจีชนอัดเมียนตายขาดชมชมเฮียนพนอยังมองยมเมียนพนอยังมองรูปปั้นนี่วิจัยใจคเนซี่โดยชมเยอะจังวิจัยใจคเนซี่นะวิลโลจีดใจคเนซี่บางจังเต้แมนวิโอนนั่งจมุ้ยคเนี้ยเหล่าโฮดดาสามสับสายสับชั่งน้ำเตี่ยนึงตีมวยตีปีติดกระนั้นป้าไปยืนจนนะในเปย์ดามินต่ำนอกไตขนมต่ำนอกไตขนมระเวียงพ่อไปย้อยกระนั้นป้าในขนมกระนั้นป้าในประตูปีหนึ่งเปย์ได้ต่ำนอกคลังเมนเต้ดอกเสียอิมบานนะ
มรบอวิหายตะสกยุนไอหายตังอ้อตะสกยุนหายตะชูมาดองมวยมาดองมวยหายตะสกยุนอันนั้นตำนอดดอเสียอาเจนในขนมป้านะประกาศปะปุ่ประกาศครมในขนมป้าจังเอาไอ้ตาตำนอดดอไปยังฮานงปุ๊บอาเมียนเจนในคางแถวเตียงแบบยุนหายตะเพลนตะสกเวียนหายตะประชุมคเนี้ยจะมวยมาชั่มปะจะมวยปะกัมพูรบอยุนนึกปะไปจีจุนไปจีปะระนอมนอตะประชุมจะมวยหนึ่งยุนยูนแผลเมาตำนอนในไอ้ตาบาลมันประจบให้บ่ยูนท่านในไอ้เถื่อตาประจบให้คืออัดเมียนเถื่อกาไอ้ในที่นี่แต่กันน้ำมันจบในไอ้บัดบองพอไปย่อยต่างอ่ะในไอ้บัดบองพอไปย่อยต่างอ่ะโดยเฉพาะตู้จีบปุ๊บซีพีพีอยู่ไงนั่งวิจังก็ได้วิมันจังก็ได้เนื้อตำนอเสียนั่งแต่วิอัดเถื่อกาบัดบองพอไปย่อยอย่าไปเซ็งอ่อยทมเลือกไปนั่งเตะไปปุ๊บนี้ปุ่นนี้อัดเมียนอัดทับไตเลือกครูนไอ้เตะสมใบแต่ครูนไอ้ก็อัดเมียนไตจบแบบเตยจังบ่ายไปต่ำนอกพ่อไปย้อยเรื่องได้ใจแค่นี้เรื่องได้ตัดดามแค่นี้เรื่องได้ดอกเสียไอ้ซอกเองกี่ใจดอกเสียนะมุ่นหนึ่งกี่ดอกเสียกี่มือสั้นตัดได้นึกได้บ่อนแน่แน่สายแน่แน่มุ่นหนึ่งซอกเองดอกเสียอะปีอังได้อะได้นึกสายแน่แน่กี่ตั้งหายเสียมันนั่งเกตดอกเสียได้นั่งไงยังแบบเกตเตะเต้าคนนี้เกหอยเสียได้นั่งได้สมได้เกตเตะบันดิตเลยนะสมได้เกตเตะบันดิตนั่งไปก่อนข้างไงเกตเตะแต่ยีคนนี้จะมวยสมได้เกตเตะบันดิตได้นั่งจีดได้รบคนมาแน่เกตเตะแต่ยีจะมวยคนมาแน่พวกเวียมันนั่งเวียแต่ดอกเสียเวียปิดมือได้ต้องอ่านนั่งหอยเสียเวียดังทัดได้นั่งรบแน่แน่แน่นั่งไปก่อนข้างเวียดังก็ต้องอ่านหายสุดท่าท่าหายแต่เวทีดอกเสียเวทีปั่นใต้เวลีละใบดอกเสียดำใบปังกอเอาเพียไอท่าโอ้รถมันเตะกระซูงนี่กระซูงนู่นตัดดอกเสียไปยังห้าเอาไอจังเตอร์เวอเอาปุ๊บเซ็งเซ็งปุ๊บอากาศน่ะปั๊บเซ็งเซ็งเตอร์สำแดงเตอร์เวอเอาปุ๊บอ่านเนี่ยซาปอเดมิเนตบักคิวกันอย่างนั้นนั่งได้เปียกพลาได้หาทับปุ่นเนี่ยซาปอเดมิเนยกกล้องมาดาวช่วงเกนั่งปุ๊บอับผมปูสังคุมว่าไงนั่งเมียนเมียนปุ๊บอ่านเนี่ยซาปอเดมิเนผมปูสังคุมเฉินนะในขนมสอกไม้นั่งเมียนต่างอ้อเลยเฉินอ่านเลยเมียนไปชี้ชีวะไอ้อ้อให้เลยเมียนไปชี้ชีวะไอ้เฮ้ยก่อนนักกิจเจปุ๊บอ่านเนี่ยกระไซส์เซอร์สกายชมาเวตามช่วงดอกเกวเวตามเอาหึงดอกขนมเตะเกตินอ่ะเวตามเอาหึงดอกขนมเตะเกตินอ่ะนะให้วิญญาณปุ่นเนี่ยกระแสนั่งเธอเชียร์ตลาคาในขนมกาสมัยใช่กันใดบอมบอนเมียนเคยเอาเวตาโอหึงแต่ไงมวยเวตาโอหึงแต่ไงมวยนู้มันเกิดท่าโอ้จังเมียนแต่โยเนี่ยกระแสซานบนเทือนมาดำไปเอาจุยแสย้อยบานบอมจังได้อัดบานนี่จังเมียนในแต่ไม่เมียนในท่าจมอัดติดปูนปูนนั่งคลังไงตอแต่โยกระแสปูนนองมาแสบานดอแสบานจังไงไอ้ตามปิดปุ่นน้องสัตว์ซีนาริโยบอฮอนไซน์นะต่างอ่ะซีนาริโยบอฮอนไซน์ต่างอ่ะโดยเฉพาะอารบอบจมกุดลีเลียนั่งไงเวียนนั่งอ่ะลีในเปย์ขางมกนั่งชื่อยมได้เวียนนั่งอ่ะลีเอาแต่เวียนตายจังเวียนนั่งอ่ะลีต่างมองแม่น่ะลีโดยซาปเชียบรอดได้เทวดานั่งปรามกปุ่นเวียนต่างมองยมชื่อยมได้นะอาณาปากกายสปอตเอาอินเตอร์บังลานบกปูจักเตะบังไงแลนด์บ็อกไงปูจักไงสายพลึงช่ออาณาทรวงสปอตจังไงเวียนหนึ่งติดตามกัมปีบ่าวเวียอาณาทรวงเยจังนั่งเวียนหนึ่งติดตามกัมปีบ่าวเวียนั่งบังมันนู่ยืนฟื้นดิเตะปตาปรามุกปูเวียดมองว่าไอ้ปูไปเธอเหืองอ่ะขวาปิงเวียนมันนายหัวนู่มาป้อนชนะมังไงปูอำเภอเท้าทิพย์เวียนมันได้หัวนู่บ้านมาป้อนชนะอ่าลงอัดชื่อถ้าอำเภอเท่าเทียบระบอมนุษย์นั่งหัวนักบ้านมาป้อนชั้นอ่าลงอัดชื่อได้เมียนดาวอำเภอละอ้อได้หัวนักหัวป้อนชั้นหัวเมินชั้นอำเภอเท่าเทียบเวียนมันไอ้นะปัญหาเบอร์เอาอยู่หัวป้อนชั้นโอเคเอาอยู่หัวป้อนชั้นมันนั่งยมตะตุสก่อนนะนั่นไงจังบอลบอลเมื่อเล่นโยนจังไอ้ตัวตัวนี่ยัย
ยอนจังจังไอ้ตังยีตังไอ้จังเท่าไหร่ทอยลานติดบังปุ่นอันนั้นบางคนกิดเมื่อช่วยกิดเมื่อต่างออกเนี่ยจังเรื่องซอกเข่งเรื่องซอกเข่งได้กึมซอกยายท่าเรื่องซอกเข่งตัวซอกแผงตีมุ้ยกึมซอกกำนัดสมกอท่าเหมือนแม่งจะเรื่องซอกกับเพียบซอกเข่งยี่เรื่องสำคัญคือเรื่องไดทลีต่ำนอไดทลีโดยชนะเวทเฟอร์ออยมีนจมรงจมรักไตขนงเติบสอเคยนั่งกอดสมัยเช็ดมาปรังกอดในยีกอดดังปีกันหน้าปะปีจุนปีวิธีใจเคลียซีระบาดกันหน้าปะปีจุนหรือก็กอดช่วยเป็นลับสถานการณ์ผมเชื่อถ้าเกิมซอกเหม็นอัดยุลธาสอเคยมาไปยังนั่งได้สายเมียนกระตามันกรอมปีใบดิได้ขยมได้เก็บปลาปอดเมียนคละเฮ้ยกระตาคลาเตียนนั่งขยมปีจานาเรื่องตีมุ้ยได้ซอเคงมาเนอปรังบ่าได้ซอเคงมาเนอปรังลูกศิษย์จ้ะเรื่องตีมุ้ยคือเปียปอนจีมุ้ยนั่งปัญหาบัญชีปอประเพณปีโปรดดาวเปลบัญชีปอประเพณได้ตรึกเกษมเหตุถ้าตาตรึกดักกัมพูชีในขนมบัญชีหลักลิหรือก่อนในปันต้อไอในบัญชีปอประเพณได้แปะปอนจีมวยนั่ง FATF FATF นั่งเก็บตามปัดเกิดถึงดักให้ปันต้าเก็บปัญญีไอปมมวยคายปมมวยคายเตี้ยนั่งโดยสาแต่อาโควิดนั่งเวลาหลังนั่งกิบเป็นยี่เอาไปติดกัมพูชีนั่งผมมุ้ยค่าติดดามใบฟื้นการเงินนั่งเรื่องปปอนเลี้ยงลอยกับควักในขนมประเทศกัมพูชีหายเหืองนั่งมาหาไต้เนี่ยตะตัวเป็นตุกเรื่องเลี้ยงลอยกับควักนั่งมาหาไต้เนี่ยตะตัวเป็นตุกองค์การรัฐบาลในยี่เปียปอนจมุ้ยนั่งหอยลอยนั่งนะเลี้ยงลอยขมายนึงน้องประเทศกัมพูชานั่นนะกันไล่เลี้ยงลอยขมายกันไล่ลอยจราจรลอยเพื่อแบบชนไปยังเยาะจอมตือลอยเพื่อแบบคำนะ FATF นั่ง S มาหนึ่งเปียธา Finance S มาหนึ่งเปียธา Action T สมาหนึ่งเปียธา หอย F มูติสมาหนึ่ง Fork มา FATF นั่งคือจะเรื่องสำคัญนะเก็บไปยี่เอาคนไซน์ตามประเดืองนั่งตั้งปีชั่นปีปอนดอปมบูนเนาะเรื่องนั่งเถิดดะในขนมชั่นปีปอนมาภัยปีปอนมาภัยจงชั่นปีปอนมาภัยดอกเมียนปัญหาเต้เก็บไปยี่เอาชั่นปีปอนมาภัยมวยเก็บไปยี่เอาชั่นปีปอนมาภัยมวยจังประเทศกัมพูชานั่งเปียปอนจะมวยนั่งเหืองเอฟเอทีเอนั่งบานบัญชีปอประเพยปอประเพยเมียนในท่าอักระอากาศมัดชมนะหายดำรื้อกี่เอาระบบติดกรงพนมเป็นคลีนอัพคลีนอัพขวัญแต่เล็กขั้นสำหรับองค์เพียบ FATF ไปจำอะไรปัตย์สาขาเวียสาขาเวียในขนมในสาขาในรบบ่าสาขาในรบเปียปอนจมูกนั่ง FATF นั่งนะคือมีเฮดควอเตอร์เวนเลยนั่งในบารังนั่งหายเรื่องเลี้ยงลอยกับควอนั่งจีเรื่องสำคัญนะจีเรื่องสำคัญนะเปียปอนจมูกนั่งให้รายงานประเด็นเพื่อแบกกันนะเกสเมียจัตตาเกอไอกัมพูชานั่งคลีนอัพ
บตามแต่ขยมดังโดยจีจัดสับมวยจัดสับใบจำน้อยจัดสับใบจำน้อยเจ้าโคมเมียนจัดสับใบจำน้อยได้คางพเนงี FATF นั่งเกอเอาไอระบบตีกรมลมเป็นคลีนอัพปันใต้คอยเมากาปิชนำปีปอนดอกผมบุญระบบหุ่นสายนึงลูกสอกไข่นึงบานในเย่จมูกในสะเวือนหอยบานเฉยๆขี้จมูกนึงปุ๋ยเธอการในขนมกระซูมหาไต่ต่างอ่อนนึงก็สนาส้มเตอร์กระซูง FATF นึงเตอร์สถาบันรถทับไปบาไกลไกลประเทศเปียปอนจมูกในให้รายงานวัตถุนึงให้รายงานประเทศเพื่อแบกกรรมลุยให้รายงานวัตถุนึงให้รายงานประเทศเพื่อแบกกรรมไปพบโลกนึงได้รถทับไปบาไกลรถทับไปบามวยนึงต่อมาจมูกเก้ต่อมาเตอร์อาจจะสับแหลกคันนั่งเวทเล่นซอสามสับโดยจีสามสับบุญเตอร์สามสับพรำแหลกคันมีในทับปีจัดสับแหลกคันดำไปเอาเด็กเกตต่ำเรือต่ำบุ้งวิมีนจัดสับแหลกคันเชียงดอกหอยเมากัมพูชีนั่งเตอร์ต่อมาเตอร์ส้มกี้เตอร์ส้มต่อมาจมูกเก้สมุลจมูกเก้ในซอสแต่สามสับแหลกคันเชียงไงสามสับแหลกคันเชียงไงบองโอนมันเชื่อขยมบองโอนไอโจลเตมือคลุนไอบองโอนใบทากขยมยีนั่งทำเถื่อได้บองโอนโจลเตมือคลุนไอบองโอนขวัญนะเซอร์ไวด์ F A T F ตาอังกับเพียบนั่งจีอังกับเพียบใส่แปะปอนจีมวยนั่งไฟนันแอ็กซ์ทากฟอกมาอังกับเพียบนั่งจีอังกับเพียบใส่ให้อังกับเพียบนั่งบังการล้างดอยอเมริกประกาศล้างดอยเอรบเมียนจันในขนมหนึ่งพ้องเมียนมหามนายต่างอ้อในขนมหนึ่งแปะปอนจมูกหนึ่งลุยเพื่อให้รายงานประเด็นให้รายงานวัตถุหนึ่งให้รายงานวัตถุหนึ่งให้รายงานประเด็นเพื่อแบกกรรมเกี่ยคลายลุยนั่งสมแอบจะราจอเตอร์ทุ่มเพื่อแบกกรรมในดับบันเซนเซหรือก็โดยจีปุ่นเตรียมไปพบโลกปุ่นเพื่อแบกกรรมไปพบโลกไอ้นั่งเมียนรถทาไปบาลนามวยนั่งดันลุยนั่งเอาไอ้เตอร์ปุ่นอาเพื่อแบกจนนั่งเนี่ยใช่ยัยร่วมสถาบันนั่นคือกรุ๊ปกรองขังลอยสะอาดเธอไม่เอาลอยสะอาดแปะปอนนั่นจะราจอลอยในตู้เตียงไปพบโลกมันทาลอยใส่ลอยใส่เด้บ้าคือเพนักงานรถทาไปบ้านนั่นคือเกตัวตราหึงลอยจังคางเพนักงานนั่นเกอเอาสามสับประมาณจำน้อยสามสับใบแต่สามสับบุญจำน้อยเกอเอาดำใบรถทาไปบ้านฮอนซานคลีนอัพจังไอ้บ้านเจนในขนมชนามปีปอนดอกประมุ่นนะฮอนซานระบบหุ่นสายนั่งจับประเดิมเนี่ยจับเครื่องยนต์ล้อหดได้จับกึศเทียงกึศไอ้นั่งเหม็นจับกึศเทียงเหม็นเต้นนี่คือจับก่อนนะดำใบคลีนอัพสกปะนิมิตปมพรในอังกับเพียบ FATA นั่งตีปุ่กเกนั่งคือจับดำใบปมพรยังไงจับเครื่องยนต์จับไอ้มาแย่น้องมันบอลบอลมันปุ่กปลีนั่งดาวปังกราบคลับกัมซานปังกราบเครื่องยนต์ปังกราบไอ้น้องครบกันไรนึกอ่ะมันจังไงบ่าวมันจังไงกาปีจงชนามปีปอนดอกผมบุญดามชนามปีปอนดอกผมบุญจงชนามปีปอนดอกผมบุญนะดอกชนามปีปอนมาไพ่เทียดเวียดดาวจังเทียดลอยเขื่องเงียนลอยจุนโดมันนึกโอ้เวียดเธอเวียดโดยสหายวะโดยดาวไปแขบปะไปแขบบานตาสบอได้บ่าวตามปิดคลำซาปิดเวียดอเมริกาไปแขบไอ้ตีปีปูเวียดเนี่ยหอซีขานังปูเวียดเนี่ยหอซีขานังจังอะไรนั่งดอกเปลี่ยนกระซูงถือดอกเสียจมูกนั่งเป็นงี้ FATA ให้อันนั่งหื่นตีมุ้ยได้กีบานปรับขยมท่าเรื่องตีมุ้ยได้กีบานปรับขยมท่าเอาไว้ได้ซอเข่งเตยปรังนั่งคือเตยทัวการเงินนั่งมาเตยทัวการเงินนั่งเปียปอนจมูกนั่ง FATF นั่งทัวการเงินนั่งเองบาอัดเมียนหนึ่งไอ้ที่กิจธุการเงียดำไปดอกปนตุกปีพัวรถทับปีบาลนั่งนั่งคล้ายแต่เจรถทับปีบาลเลียงลอยขมิ้วประสันบาลมันดอกเสียไอ้อะบัญชีปอประเพณ์นั่งไอ้ฮ่าไอ้ประสันน่าจีคลีนอัพอ่ะสามสับจมลอยนั่งอัดบาลเนี่ยนะเวลาอึ้งตัดดอกบัญชีปอขมิ้วปีหึงเลียงลอยกับควักในกระดองประเทศกัมพูชีเป็นนั่งลอยได้ยื่นจองพญาเตอร์ประเทศกัมพูชีประบาดมั้งนะเลือกตาปีแผ่มปอนลางเลือนั้นแต่บ่งท่าถึงมาเมินไอ้โอเคนะเนี่ยตาเลือกดอกกันนะในนั้นโจดอกเหลืองลอยเลือกตาปีแผ่มปอนนี่ยังจองพญาเตอร์ประเทศกัมพูชีก็พญาประบาดเลย
เนี่ยพอวันลอยก็ประมาณปปอนตะเนียกี้ได้เตลอยปีบันดาเซมเซมเอาประเทศกัมพูชีก็ประมาณปีผัวกาเตลอยได้เมนจำนวนเฉินเลยลบเพื่อเฉินคือเก็บเตตามปปอนตะเนียกี้ให้แบบเตตามปปอนตะเนียกี้เวียคือจีซิสต์มได้บัญชีแต่ดอยเฮดควอเตอร์บอกว่าในสหรัฐอเมริกาในสหรัฐอเมริกานะเอาแต่เนี่ยเกียร์ทอมทอมแต่เนี่ยเกียร์หลุมดัดทอมทอมนั่นคือท่าเฮดควอเตอร์บอกว่านั่นคือบัญชีปปอนบัญชีบอกว่าในแขกประเทศน่ะจังไหนโจเตอร์ขนมสกขมายประมาณจังเตอร์สกขมายประมาณก็ไล่หน้าครับไปโจตามปปอนแต่เนี่ยเกียร์ดังเกียร์ดังเลือกแรงแต่สเปียร์ลอยเตอร์แต่มองอ่ะนั่นคือเกียร์อัดดังไงจังในเป็ดในกัมพูชีจวบบัญชีปอขมายนึกเตะใจลุยอันตรายเชียก็อัดบานเด็ดให้ได้บานอัดบานปีผัวคลายปีพบโลกเกี่ยวเรื่องประเทศหน้าเฮียนเอาฮอนซานใจจบบ่ฮอนซานโยลุยเกนึงเตะเธอเพื่อแหวกกรรมปีผัวลุยนึงจูนาเตะฮอนซานเตะช่วยปุ่เพื่อแหวกกรรมโดยจิตเตะช่วยเมียนอุ่งแรงไอจังเตะโดยจะช่วยเอาไอ้กระเป๋าบอกล้วนช่วยดักเพียงเอาไอ้ตัวประเทศเกาหลีขังชื่อไงจังตัวเนี่ยเอาไอ้เก็บเผาเนื้อวีดักตัวจีดกัมพูชีโฮซีกิจปุ่นดักอาวุธดักไอ้สอบใบยางได้บอมปอนทรอปานดังไงนู้นะทรอปานดังอ่ะพอเดเมียนกาปีประมาณชั่วโมงนู้นกิจจับปานนู้นดาวซาตประเทศกัมพูชีนั่งไปเทจังไงวิโฮซินจังน่ะแม้นประเทศกัมพูชีโฮซีได้ฮุนไซน์ปุ่ฮุนไซน์โฮซินจังบ่าแล้วช่องประเทศเฮืองตีมุ้ยคือเปียปอนจีมุ้ยนั่ง FATF นั่งเฮืองสำคัญระบอบกัมพูชีบ่ากัมพูชีบานตัวบัญชีปอขมายพลับอ่ะตะเคียนจันก็จันบ่าเอาลอยได้เมียนตาฉันลุยเอาลุยสั่งสั่งหรือก็ยกลุยสับแต่เอาฮอนไซน์ดำไปเลี้ยงในขนมประเทศกัมพูชีหายจึงจำรอบทาริบาลคณีเวียนองเติมจูน่าไปช่วยเลี้ยงไปช่วยพยาลุยแต่เอาเมียนอุ่นแรงไปดักลุยหายได้บ้านจิตเตลุยแต่เอาเมียนอุ่นแรงอัดบ้านจำใบแน่จำใบแน่โยลุยแต่จูน่าเมียนอุ่นแรงไงปีโป้เมียนอุ่นแรงนั่งเก็บบัตรอาปปอนที่นี่กิจสิสต์มนั่งนะเนี่ยเก็บบังกอคือหาวไม่ใช่ภาษาอังกฤษก็ได้ท่า banker prison เนี่ย banker prison นั่งมีในทักเก็บบังกอประปอนเทนิกี้ prison นั่งคือเก็บบังกอภาษาจัง prison นั่นนะสำเร็จช่วงวิมใส่ชิบะให้อังกฤษนู่นปัจจัยคือหายในขนมเนียมเพซาได้เก็บเผื่อจิตตูเตอร์นั่งเก็บเผื่อจังเก็บดับโปรซินบ่าคือเก็บบังก้อบังก้อแต่เลือกปปอนเทเนกีนั่งอันนั่งจังอันนั่งเหืองตีมวยได้สอกเฮงตือปรังนั่งคือเปียปอนจมูก FATF ปีโปรเฮดควอเตอร์บ่าโฟรซินบ่าโฟรซินปูเฮดควอเตอร์โปรเฮดควอเตอร์บ่ FATF นั่งคือในปรังนั่นเป็นเชี่ยแบบโอนจังจังก็เตยนะก็เตยปรังหนึ่งไงเห็นไหมเรื่องนึงเรื่องเจี๊ยดนะมันแม่นเรื่องต่อครัวในเรื่องเจี๊ยดบ้าเรื่องเจี๊ยดบ้าเรื่องตีปีเรื่องตีปีคือประปอนอนุครุปน์ EBAเรื่องที่ปีคือประปอนอนุกรุปน์ EBA ได้สอกเฮงเตยนั้นปีพรัวเหือง EBA นี่กินไอ้ยีตะมวยตำนางฮอนไซโดนยีจะมวยสกายยังอันระจีดเกมจังยีจะมวยตำนางฮอนไซดิจังกี่จังมันนึกได้กี่ไอ้ยีคนนี้บ้านบองปอนปิดดาวมลอยกี่มันยีอ่ะบองปอนได้ทุลับลือได้ทุลับลือฮาวสคอนกินยีได้House of Con กินยีทำไมมนหนึ่ง House of Con สักเนาะถ้า House of Con สักนั่งได้ซาไอ้ได้ซาเปี้ยไอ้ฮุนแซนจีไอ้หอยซอเคนจีไอ้นู้บอมบอลเมียนจำไหมแมน House of Con เจ้าแต่ยีได้นะกี่เอายีอะป
ปีโปรนโยบายกันนะปะปจีชนนั่งแกเอาปุ่นหุ่นสายนั่งเนี่ยดาตัวก็ได้สอเคนั่งเนี่ยตัวแต่เจ้าขณะปะปจีชนเกสอบหุ่นสายแต่เกสหลังสอเคนปัจจัยปีกบาลนั่งนโยบายสำหรับขณะโดยขณีเนี่ยประหยัดนะปัจจัยความท่าสอเคนดาตัวทเวจีทเวจีไอทเวจีไอเปรียไอใส่เกนุเดาเอาสักคนใหญ่นุหายยังอัดยลยังอัดยลท่าอันนั้นคือจีหยุดแต่สั่งได้เฮาสะคอนเธอเอาหุ่นไซนังโซเคใบบะเมนตีเมนตีจีซานโยบายบอกกันนะป้าไปจีชวนตีคือวีเปลได้เวทใจแค่เธอยังหายอันระเจี๊ยตับไปให้เพลืออันระเจี๊ยตับไปให้เพลือตาจมปีเนี่ยนั่งเวนเอกรองป้าแต่มวยปนามวยยี่หล่อเคยเนี่ยเคยซอเคยมาแยกนั่งก่อนยัยตาปีอึงเนี่ยยืงเตยอ่านวัดจะบั้มแจยืงเตยตัดฟื้นจะบั้มแจบ่อยยืงอ่านวัดจะบั้มหอยเมื่อตัดโดยประชังมือหุ่นสายเนี่ยนะโอ้โดยประชังมือหุ่นสายหายได้บ้านกี่เหี้ยปปอนประชังผู้เบอร์มันเหี้ยปปอนคนนี้ไอ้ประชังคนนี้ไอ้จังไม่อ่านนาเธอประชังเวียดเด็ดบ่เวียมเรียปะประชังบ้านนั่งไม่อ่านนาประชังเวียดเด็ดบ่คนนี้ไอ้มันประชังคนนี้ไอ้เธอไม่อ่านระจิตกี่ชื่อถ้าอ่านเนอสกนั่งเวียนเมียนเนี่ยประชังเมียนเนี่ยได้มันกูนี่ไอ้จังเตยเออแม่น่าประชังเวียนเทศบ้านน่าป้าประชังเวียนเลยบ้านนั่นน่ะเมียนแต่คณีเวียนเวียนจอมคณีเวียนเอาประชังคณีเวียนเต้าอ่านนั่งเราไปบอกอ่านละชีตนะเวียนจอมคณีเวียนเอาประชังคณีเวียนเนี่ยเคยสอเคยลุกตุสนาเอาฉบับฉบับต้องอ่ะปนังยัยอัดประหยายยัยตรึสได้บ้านเราตรึสได้อ่ะปุ้นนั่งบ้านเราตรึสได้ดิการอ่านวัดอ่านเมียนเลยนะสอเคยยิงเจ้คนสายยิงจ่อคนสั้นชั่วอาปัจจาตื้อสอเคิงชั่วทานโลกประดาวตื้อหรือก็หายไม่ยังเตี้ยก็มาหายแต่ก็มาหายแต่คนสั้นน่ะอาปัจจาตื้อหายโลกสอเคิงอาปัจจาอาประดาวตื้อได้เช่นตอนเดิมอาประดาวตื้อเมียนอาปัจจาตื้อเมียนอาประดาวตื้อปีเนี่ยนั่งเงี้ยไปสำลับขมาโดยคณิตก่อนน่ะจำหน้าไปด่าเขาคณิตก่อนน่ะสอเคิงยังกอดมาอันติดก่อนน่ะกอดดาตัวละอ้อซ้อมคนสั้นดาตัวกอดซ้อมจังไงหุ่นไซน์ดาวตัวก็ซ้ำโซเคดาวตัวละอ้อซ้ำปนสรบเตยกูโยบายเว็บเบาอันระเชิดต้องอ่ะเบาอันระเชิดหนึ่งเบาปจิจุนขมายมวยจมลุ้นได้มันสกอลกันนะปะปจิจุนใช่ปะมันสกอลกันนะปะปจิจุนกันนะปะปจิจุนตู้จีเมียนต่ำนอกเตยขนมปนากระดอยวิมีนเมเวมวยสำรับกำติดเยี่ยหายเราไหมแต่อันนั้นมุ้ยฟื้นเอาคุยไปย้อยกันนะป้าจีจุนเฮ้ยอันกำติดใหญ่ชาวกำติดเราใหม่ชาวกระป้าจีจุนเวียนเมียนเมย์เวียนมุ้ยสมัยคอนโทรลจังบอลบอลโดยเนื้อสกัดแข็งเนื้อสกัดแข็งบอลบอลดังนั้นเนื้อสกัดแข็งกินยี่ตาประเทศนี้ตัวได้ทมถึงประเทศนี้ตัวได้โจไบเดนไหนบอมบอนทรอปลือกินยัยท่านในสภาแกงเมียนเมย์เมียนเมียนเนี่ยนึกไปเลือกโจไบเดนนั่งเตี้ยให้บอมบอนนั่งอัดดังสันแหน่นึกไปเลือกโจไบเดนจุดท่าบอมบอนบอมบอนยัยใหญ่ยัยโตโตคนนี้ตามคนนี้ตั้งให้เบอร์สู้ท่านแหน่แค่ในโจไบเดนนะมือสู้กันท่าเอ๊ะป่ะหายจีเมียนเนี่ยทมนาจำปะจีกับบาโจไบเดนเนี่ยจำเมียนปุ่นเนี่ยเมียนนาจำปะจีกับบาโจไบเดนเนี่ยไหนนั่งกินยัยจังอ่ะเกทามินตามปุ๊บเนี่ยทางอ้อคันนี้สัตว์อาจดังทำเนี่ยนาจีเนี่ยบัญชีทมในลือเสาอาแกงเตติดสู้กอดยัยจังกอดนอมคันนี้ยัยจังอีเมียนเนี่ยไปชีเลือเลือประเทศนี้เธอไปได้ยำสู้ทำเนี่ยนาก็ตาอาจดังหวงอาดังเนี่ยนาผองกระไทยเนี่ยเมียนเนี่ยเมียนนาชิมูไอไอก็คลังไหมปจีบรอดทำเถอะเบิกขนมปเตปจีตะปไตบองทิมสะเรือปันได้บองโอนยึงเนี่ยยัยกอดอันกอดยัยยังไงกอดทำเนี่ยทมนั่งเหม็นปจีบรอดได้กอดทำเมียนเนี่ยปจีโจไบเดนมาอันแล้วยึงกลมยัยหึงนานาปจีนานายึงใบยัยได้ปัวหึงอ่อนนุ่งยอมกอดดังท่าเรื่องอเมริกยมมันซีจะมือปันตายเรื่องคณะปะปจีชนยมดังหมดยมดังท่าบาสันนาจีคณะกรรมการกระดาลระบบปะปจีชนกัมพูชีเมียนตมนอไตขนมเมียนปัญหามาชั่มปะระบบคณะปะปจีชนในสกุลเวียนหนังหายปุ่นหนังเตยหมด
หนดอกเสียขึ้นนี่อ่ะบะดอกเสียขึ้นนี่มันแม่นกำติจาวยัยมาแม่นยังมองกำติจาวเฮ้ยทอมนะอาณาสกจัดติจาวกำติจาวบางคนอาณาสกจัดจาวยังคือกินยัยแต่แม่นมองกูมันนี่กินยัยมองมอนนะกิดได้ไอ้นอนในใจคเนซีปนใต้บ่ไอ้จะนายคเนี่ยมันจองซีมอนมวยนึงไงหรือก็ตัดดามคเนี่ยอันนายโยกบาลอันนายโยชื่ออันนายโยตรูมอนอันนายไอ้นะไปแบบว่าเนเปดตัดดอมเมวิสุตะหายซีออดอะไรนอมคือซีออดมอนมวยนึงบ่ทำมันซีที่อังกับติดมอนนึงเจ้าอันโยมอนนึงกับวอดเจ้าอะไรบ้างปอนยมสู้บ้างปอนปุ่มเวผมสีอัดตู้จีเวอะคลาโยกบาลตู้จีเววิโจชัดมันโจชัดก็เวเถิดแต่สีได้ผิวผู้เฮาหนักก็เวบานกบาลมอนสีเฮาหนักก็เวบานจึงมอนสีเฮาหนักก็บานถุงมอนสีเฮาหนักก็บานจังมอนสีได้กันหน้าป้าพี่จุดก็บ้ามาร้อยเพริ่ยใบจำใบสู้ยมอะไรใบยี่หึงกันหน้าป้าพี่จุดน่ะไม่ไหมก่อนหน้าดังถ้าปุ่มเวเจ๊ใจพอประโยชน์คือในชรอมจะชรอมปุ๊บวิจัยใจพอประโยชน์คือเนี่ยดำไปผลานจีดก่อนหน้าปนังเดือบานนะใบบอมโอนโยเลยเฉยนี่ปุ๊บวิจัยนะจะนอมคือเนี่ยผลานจีดนะปุ๊บเวนบางยัยเอาปุ๊บเวนนอมคือจูจีดบางยัยปัตตาเบอร์ปุ๊บเวนนอมคือผลานจีดยังชื่อมายังชื่อจังเรื่อง EBA นี่คือจีเรื่องสำคัญนะ EBA เกมันกัดเกมันพิวมาไพ่เพร่อยมันจังไงจัวนั้นก็เอายืงก็เอาเปลยืงดับไปดอกเสียไอ้บัตรหนึ่งหายซอเค้งตำน้องจิตตดอกเสียไอ้บัตรหนึ่งไปปลัวซอเค้งมันอาจจะรกใจลุยกีบานตีตีได้ยืงใต้ในยัยท้าระบบคนแสนอ๋อทวิกาสำหรับบางแต่ไงขังหมกหายบักเกิดอะไรนั้นคนแสนเคยคนแสนยกลุยแต่ช่วยยวนยกลุยแต่ช่วยไอ้นั้นอันนั้นขมลุยออกยาตีให้ไอ้บานจีคนแสนเถื่อนจังปีโปรคนสายจองสำแดงอูดแผลเกท่าแผลไปเจียจนขมายท่ารถท้าปีบากรองการดักนอมระบบสำแดงได้จูคนสายมันตรำแต่มันอดลอยได้เมียนลอยแต่ช่วยเกตีนะบองโป้ได้เคยคนสายอูดปีเรื่องคลุนไอ้ประมูลปนบานประมาณคนสายอูดแต่ปีเหืองประมูลปนอูดปีเหืองยกลอยแต่ใจตือเอาเมียนองแรงฮอนแสนขมียนชีตนาไอตือเมียนองแรงฮอนแสนขอนในจองปราไปจีจนขมายท่าเนี่ยฮอนแสนอัดดูเล่เสร็จแต่ไก่บอกฮอนแสนคลังแน่ฮอนแสนตู้จีเกมันเอาใช้กับฮอนแสนไอรู้คลุนไอมันทำมาปนังไอฮอนแสนเมียนตั้งลุยได้ช่วยเกติดเมียนแตงเราบอกได้ช่วยเกติดตาฮอนแสนคลังปนาตือจอมถักไม่อ่านนึงจิตงัวไปขวานน่ะสำแดงเอาไปเจี๊ยบรอดมือหายเอาคนนี้เองมือท่าคลุนเองนั่งเวสัมบ่าวไหมนะคลุนเองเวสัมบ่าวตามปิดอาดเมียนสัมบ่าวใส่เตะไปจ้องดูเลยโดยฉะนั้นมาโชว์บายเมียนแต่เอาซอเข่งใจมาเอาไปปลัวซอเข่งนั่งคล้ายเตยจีเนี่ยบอสไรปัญหาจำนวนหุ่นแสนเป็นนั่งหุ่นแสนบัดปะเบะจับดามบัดปะเบะปะเบะหุ่นแสนจับดามเท้าก็จังหุ่นแสนถึงบัดปะเบะตุกเอาสำแดงซอเข่งได้จีประอันประปรุมได้เฮาสคอนในยัยนั่งจับดามเธอการมาดองดอกเป๊ะจับดามจอดจ่าเถื่อจมูก EBA เถื่อจมูกคืนนี้ต้องอ๋อฮุนไซน์บัดจับปูดอกเป๊ะต่อว่าตำนาคาสิตะกันนั่งบานหายดอกเสียปัญหาวิบัติโยบายเอาซอเข่งดอกติดวิบัติโยบายฮุนไซน์บอกว่าเอาซอเข่งดอกติดซอเข่งดอกจมูกปูยืนดอกไอจังเตอร์ปันแท้ดอกนึกน้องเผาไปยาวกระดาปะดอกบอกกีมันแม่นเจตดาดิดอกในขนมกาไอกับเพียบปีหุ่นแสนในขนมพาวประโยชน์กระดาษปากจีจุนมันแม่นซอเคมอดอกหายอัดในเย่ไปพาวประโยชน์กระดาษปากจีจุนเนี่ยเถื่อในเย่ไปพาวประโยชน์กระดาษปากจีจุนจีเฉมองจังหุ่นแสนเนี่ยดอกเสียจมูกปุ๋ยจะลอมลูกซอเคมอยู่เนี่ยดอกเสียจมูกปุ๋ยยื่นไปบัดนึงหัวเต๋อหุ่นแสนจับดามเมียนบานจับดามไอเอบีเอกีปงหัวเกี่ยปงหัวลางเวงเป็นนังตำนอปัญหาจอบจอบฮุนแสนในจินยุรอนไตรตาเนี่ยโซเคนต่อเสียบ้านในขนมปะโซเคนเมียนเกตยุเปได้เบาอันระเจ็ดบานมานัดเปียนัดเตี้ยฮุนแสนเทชกายติดตาเลยเทชกายมือเลี้ยเนี่ยปัจจัยจะปัตย์ติดตาเลยเฮืองเวตาปนังเต
จังมีนแต่ปีจำนวนดังเต้ได้นอมเอาสอเคงตื้อสอกแผงเฮืองนึงแม่นเฮืองแม่นปนเตอร์สอกแผงนั่งเฮืองนั่งดอกเสียไปหาเฮืองนึงหากขย่มก็จ้องไปเจาะไปทำเตะได้ท่าตามปิดสอเคงก็มันจ้องมีนตุ่มนอวิบันโยบายได้ไปผัวตุ่มนอวิบันโยบายวิคุยพอไปยาวขนมนั้นก็สอเคงจำตัวเสมอหุ่นแสนไปเรื่องปังก้ออะไรเพียบจังได้จังหายบานเจียเลยนั่งโซเคงจับดำทัวการเงินนั่งจิโนฮุนแสนฮุนแสนเถิดตับบัดจับปูฮุนแสนบัดจับปูเลยตกเอาลูกโซเคงเนี่ยดอกเสียตายขยมออกตรายอ้อประสันนะบัดดอกเสียไปยังหาวิบันโยบายบานในขนมประเทศกัมพูชีขณะป้าสังกูเชียตลอดตัววิ่งนั่งไงคือเหืองตรงอ้อเวียนนั่งล้อประสาโดยปลอกกระไดปนัสสังคมต่างจังติดจ่อนะบอกนะจังออกก้นนะบอมบอนยมดำมองเธอกาโจเธอกานะบอมบอนนั่งไงจังยมกว่านับดำตะเกิมซอกทากรมเชียเยมปองไว้สถานกาตะเหืองจำลวดได้ทีไออัดปะยาวตะเกิมซอกเอ้ยกอดสมกว่าเลยเยอะไปจอมจอมตะมองตะกรมเชียเยมเอาไปจีจวนนั่งเตี้ยหย่ารอมตะเนาะเหืองซอกเคงมานั่งคือเปียปอนเหืองเอฟเอทีเอสเปียปอนเฉมวยนั่งเรื่องอีบีเอนั่งวิบัติโยบายนั่งเองมาประกอบจีมินจำนวนปลายพลการนามุ้ยจำนวนหนึ่งคณะปะสังกูเชียดมันคานเตจังเต้บ้านปุ่อแพดอตัยดอตัยเตี้ยน้องปุ่อยองบ่อฮุนไซเดอฮุนไซเตอร์นี่น้องปุ่อเวียกับพงตาไพ่เวียขังเวียเวียไพ่เวียตาจมเบสันนาจีรอท้าไปบ้านมอดอเสียจำนวนหนึ่งนี่แม่นะเธอมาจ้าอันคอมผังสงบจังไงโยไอ้ลึกเตอร์ลึกปองฮุนไซเตอร์ฮุนไซนึงเอาปองไอ้ลึกดอยจังอะออกก้นอยู่แบบนี้สกปรกเรียบร้อยนางอ้อบอลบอลนะบ่าออกก้น